안녕하세요. 오늘은 상발 38일 차입니다. 저는 지금 평대 해변 앞에 있습니다. 오늘 제주도는 강풍주의보인데 보이는 바다는 예쁘네요. 당근 그림도 있네. 귀엽다. 바람이 진짜 많이 불어요. 오늘. 와. 여기는 진짜 바지가 짱 저 앞이 월정리 해변인데 저 파도만 봐도 그냥 가면은 바람이 얼마나 불지. 오늘도 추워서 안개 같은 감각이 별로 안 느껴지는 게 바람 장난 아니야. 숙소는 이 건물이라고 하네요. 2호점이라고. 오늘은 19,000원.